เป็นเอกสารของเจ้าเด้ ใบโยกย้ายเด้ เจ้าระหว่างงานกับตัวนี้เจ้าสิเลือกตัวใดก่อน เลือก บ่แม่นว่า อุ้ย ให้ลูกข้อยแล้ว ข้อยบ่เมือนอนดอก บ่แม่นเฮือนข้อย บ่แม่น ลูกเข้าใจอยู่ ให้ลูกก็ดีใจนำ ถ้าเป็นของลูกอะ นั่นล่ะ ถ้าลูกก็สิยังสิฮักพ่อ ให้พ่ออยู่นำก็อยู่ อยู่ใช้สิทธิ์ลูกกันแล้วเนาะ เออ อยู่ลูกนะมันบ่นั่นดอก เจ้าก็มาอยู่ได้ บ่แม่นหยังดอกที่เพิ่นเฮ็ดไว้ให้นะ 3 ล้าน 5 หรือว่า 3 ล้าน 4 ล้านมันนี่แหละ เห็นบ่ ธรรมดา กราบสบายดี สบายดีพี่น้อง FC เบิดสุขุสุคนเนาะ พ้อกันคือเก่าคือเดิมกับช่องแม่บุญมาบ้านเฮา พ้อกันในตอนนี้พี่น้องเอ้ย ทองใสมาแล้วเนาะ เดี๋ยวสิถามเบิ่งทางทองใสก่อน เป็นจังใด ทางแม่ตู้ก็ออกไปนาว่าซั่น น้องเอ้ยเนาะ เบิ่งย่างเลาะรอบๆเฮือนก่อน ขึ้นเบิ่งแต่เทิงเฮือน บัดนี้สิรอบเบิ่งทางเฮือนก่อน เป็นจังใด นี่เด้ ไผสะปลูกผัก แม่ตู้บ่ โอ้ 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 ผักคะน้าเรา คือบ่ลกหญ้าออกนี่ โอ้ ไผเด้ เอาขี้ฝุ่นใส่นี่ เอา เลาะเบิ่งก่อน เลาะเฮือนเลาะซานก่อนพี่น้องเอ้ย มีหยังเด้ บ่แม่นงัวบ่เข้ามากิน คือบ่เห็นมีอิหยังบาดนี้ โอ้ ต้นบักพริก ต้นบักเขือ เฮ็ดหยังทองใส สบายดี เฮ็ดหยังนั่น ไผปลูกอันนี้ เจ้าปลูก โอ้ โอ้ ปลูกผัก เออ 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 มาแต่ไสเช้านี่ นี่ก็เลิกก่อนว่าสิไป ฮะ ลงปูน จะไปไสเช้านี่ ก่อนว่าสิไปลงปูนแล้วว่า เช้านี้ เออ เอ้า คือว่าไปไถนาบ่เฒ่า บ่แม่นบ่ซะ บ่เนี่ย ลุงเนี่ยไปฮอดแล้ว เขาว่าฝนสิตก เขาเลยบ่ได้มีรถไป มันยังก็เลย โอ้ แวะไปนาพ่อเฒ่า ไปขาดนาเลย โอ้ โอ้ ให้มันแล้วนะ โอ้ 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 เอ้ย มื้อฝนตกเนี่ยก็เลยว่าเราขาดนา ดีละ แล้วว่าสิไปลงปูนน่ะ เป็นได้ใด ก็ลงปูนน่ะ เขาว่าบ่มีรถลงแล้ว แบบฝนตกใหญ่ ฝนตกตามทางนะ เออ เออ อันปูนก็เปียก ฝนตกตามทาง ก็เลยมา เนาะ ไสน้ำฝนไปไสจ้ะ ลูกก็บ่ฮู้กันนะปานใด โอ้ เขาลูกไปแต่เช้า เห็นเฮือนเนาะ ลูกไปแต่เช้าก็ เออ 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 บ่เห็นเลยซะบ่โทรศัพท์น่ะ โดย มันแม่นอยู่บ่ ทองใส เบิ่งเด้อแม่ ลูกก็นอนอยู่เฮือนนี่ ลูกก็บ่คิดว่านั่น มันบ่แม่นดอก โจรนะ ลูกก็ยังบ่แน่ใจ แน่ใจตอนนี้ลูกก็ นะ อย่าดอก มันก็บ่จักนำอันนี้ โทรก็ติดอยู่ โทรติดอยู่ แต่ว่าถ้าเป็นคนเอาไป นี่คือแน่จังบ่ได้นอนนะ โดย ลูกอะ ต้นมะฮุ่งนี่คูนขี้ดินขึ้นเด้อ มันจั่งบ่บวม หมดฝนตกหลายเด้อ โดย โอ้ ดินเห็นบ่ ปลูกหยังก็งาม นี่ก็เราปุ๋ยไม้เนี่ย ปลูกเฮิงบ่ได้อันนี้นะ ตอน เจ้าบ่ ตอนแรง เจ้าบ่ปลูก ตอนแรง โดย ปลูกวานนี่ โดย เนี่ย เออ โอ้ แต่แม่ปลูกสิเป็นสิลูกปลูก มันจะเมื่อยกันงามเลี้ยงแถว ปลูกผักมันก็ต้องเฮ็ดนานจบดีแหละ คือบ่ปลูกอยู่เทิงพี้ อันนี้มันทางน้ำ นี่ก็สิขอเฮ็ดแนวทางออก มันเป็นทางน้ำออกสิเลย เสียออกหญ้าตอง หมากพริก หมากเขือ พอได้กิน ผู้เห็นบ่ เครื่องปลูก ผู้ทางปลูกก็หกซ้ำ เป็นจังได๋เจ้านะ อยู่ดีมีแฮงอยู่บ่ โดย โอเคอยู่บ่ โดย นี่ก็ปรึกษาทางบุญแน่ ก็เรื่องสิว่า เป็นแนวใด ไปงาน ถ้าบ่ว่า เจ้าน่ะสิไปเฮ็ดเวียก โดย เวียกหยัง เวียกงานเฮ็ดท่อนะ ทางกาสิโนนั่นแหละ กาสิโน โดย บ่ต้าชวนไปใช่บ่ โดย เออ มีงานเฮ็ดก็ลูกก็เฮ็ดก่อนก็ได้ ยาม เอา นำหน้าก็ โอ้ บ่ต้าชวนวานนี้ โดย โอ้ มาพี้ มาพี้ มา มันแดด โอ้ เพิ่นชวนเมื่อวานนี้ โดย โอ้ เพิ่นชวนเจ้าไป โดย เจ้าก็เลยว่าสิไป โดย แต่คิดคักแล้วบ่ คิดคักแล้วก็ไปหาเงินแหน่ ก็พอยังว่า โอ้ สิเฮาดำนาเด้ เออ เออ ดำนาก็สิมาแบบว่า ยามมันหยุดปุ๊บก็สิมาเบิ่งลูกแหน่ คือว่าคือจักมามันไกลเด้ อย่าเว้าแบบเมียได้ เมียก็สิแล้วเว้าทำอิดนะ ลูกบ่เป็นไปซั่นเนาะ เออ เมียก็ทำอิดก็ เออ อาทิตย์หนึ่งสิมาเยี่ยมลูก บัดแล้วมิดช่อยม้อย แต่ลูกเนี่ยเป็นไปในดอกลูกคือว่า มาพี้มา ก็อันนี้ก็เรื่องการหาเงินหาคำเนาะ ก็บ่มีไผห้ามดอก โดย เออ เรื่องเงินนี่มันก็สำคัญ โดย เงินมันก็สำคัญ เอกสารของเจ้าก็สำคัญ โดย ในเมื่อเจ้าว่าบ่าวต้าชวนไปเฮ็ดเวียก บัดนี้แม่สิถามว่า เป็นเอกสารของเจ้าเด้ ใบโยกย้ายเด้ เจ้าระหว่างงานกับตัวนี้เจ้าสิเลือกตัวใดก่อน เลือกเอกสารก่อนแล้ว เลือกเอกสารก่อน โดย เจ้ามั่นใจบ่ว่าเจ้าสิย้ายมาอยู่พี้ โดย มั่นใจ มั่นใจ โดย และอันนี้น่ะบ่แม่นว่าแม่บังคับเจ้าให้เฮ็ดได้ ให้เจ้าตัดสินใจเอง โดย มั่นใจแล้ว มั่นใจว่าสิเฮ็ด โดย แต่ว่ายังติดต่อทางแม่บ่ได้ โดย ทางเอาเพชรทางแม่นั่น ลาวรับยังเลยเนาะ ลาวบ่รับ ลาวบ่จัก วันนี้มีแต่หลานอยู่เนาะ วันนี้หลานอยู่กับลูกหลานก็บ่จักหยัง ลาวแฮงบ่เป็นหยังเลยกะ โอ้ เป็นหยังเลยนะ เป็นซื่อ เป็นคือแบบคือลูกนั่นแหละ บ่เป็นหยังเลย เป็นหยังเลยแบบว่า ไปไสก็บ่ได้ออกไปสินะ ถ้าไม่มีหมู่พาไปก็คือว่าไป ถ้าบ่มีหมู่พาไปแล้วก็บ่ออกไปทางแม่นะ แบบบ่จักหยังนะ แบบว่าคือว่าย้านไปก่อนโลด ถ้าไปนะ ย้าน แต่ว่าย้านหมดแล้ว ไปแต่ไปนี่นะ เจ้าสิเลือกเอกสารก่อน เรื่องงาน โดย แล้วจั่งว่ากัน โดย แต่เจ้ารับปากบ่าวต้าแล้วว่าสิไป โดย ก็ แต่ว่าเลื่อนไปทางใดก็ได้ แต่ว่าเขารอก่อนก็ได้ โอ้ มีแต่เฮาว่าว่าสิไปซื่อๆ แต่เฮา โดย บ่ทันได้ไปสมัครมันหยังติ โดย โอ้ เอา เรื่องเงินก็สำคัญ เรื่องตัวใดก็สำคัญ ขึ้นอยู่ที่ว่า คือตัวเอกสารนี่เนาะ โอกาสมันอาจสิบ่มาเรื่อย โดย บางทีเพิ่นอยากช่วยเฮาในตอนนี้ ถ้าว่าเฮานั่นแล้วเพิ่นก็บ่ช่วยเฮาก็มี โดย ในตอนนี้ก็มันโอกาสมันสิบ่มีเรื่อยได้ โดย มันก็อยากเอาเอกสารมาก่อนเลย คันเจ้าเลือกจั่งซั้นก็แล้วแต่เนาะ เพราะว่า โดย เรื่องงานก็เรื่องเงินมันก็สำคัญ ถ้า โดย บ่มีเงินก็บ่มีกิน แม่น ก็เพราะเงินแหละจั่งเป็นร่อนๆ แล่นๆ คือคุมื้อนี่แม่นบ่ โดย ใช้แม่เฒ่าเด้ไปทางใด นี่ก็ลูกก็เป็นทุนมาเที่ยวไปลินแล้วก็บ่ฮู้จักกัน หนูก็มาสิแหละ ตอนไปก็เห็นอยู่เฮือนแหละ แล้วก็เห็นอยู่เฮือน จะไปทางใด ข้อยได้ยินเขาว่าน้าฝนน่ะไปหาหน่อไม้ อ๋อ หาหน่อไม้ โดย เขาว่าเขาไปหาหน่อไม้ เนาะ เห็นว่าจะหาหน่อไม้เนาะ เห็นว่าอยากกินต้มมันว่า เพิ่นว่าบ่ โดย โอ้ หาหน่อไม้คือสิรอนั่นแหละ เห็นว่าอยากกินต้มก็หน่อไม้สิรอ เอา คอยเว้าคอยจากันผัวเมีย โดย เจ้าเด้อ เพิ่นยังนอนอยู่เฮือนนี่แหละว่ะ นอนนำกัน นอนนำกัน โดย ใครอยู่ดอกจ้ะ เอา ก็ว่ากันพี่น้องเอ้ย เรื่อง โดย อันนี้มันก็ขึ้นอยู่กับเขาสองคนหั่นแหละ โดย ไป เดี๋ยวไปนั่งลมกันอยู่พุ้นปะ โดย เมื่อยขะน้องได้เฮยยืนไปสิเนาะ โอ้ ทางบ่าวเวียดกับเมียเราสบายดีเด้อ โดย สบายดี เอา พี่น้องเอ้ย บาดนี้เนาะ นั่งลมกันก่อน เอาคักๆ แล้วบาดนี้ มีเรื่องหลายแนวเด้สิเว้าให้ฟังนี่ เอา ก็ข่าวดีเด้อ คันข่อยมาบ่มีข่าวร้ายดอก เจ้าคิดว่าสิเป็นข่าวร้ายบ่ซะ อยากพ้อข่าวร้ายบ่ซะ บ่แล้ว ฮะ บ่ได้ข่าวร้าย อยากไห้อีกบ่ ว่าไห้เบิดแต่มื้อนะ บ่อยากพ้อข่าวร้ายนะ บ่อยากพ้อข่าวร้าย บ่อยากพ้อข่าวร้ายก็เฮ็ดดีๆ ล่ะ ไผสิอยากพ้อข่าวร้ายเนาะ พอแล้วน้ำตาก็ไว้ไห้ยามมันจำเป็นเด้อเฮ้ย ไป ยับไป ไห้แต่พอบ่ต้องไห้อีก ลูกผู้ชายอกสามศอกพุ้นนะ แม่นบ่ ลูกผู้ชายอกสามศอก โอ้ย น้ำตาก็มันสิไห้ง่ายๆ มันเหลือใจเด้กับผู้ชายก็ อดบ่ได้แม่นบ่ ห้ามบ่ได้เลยเฮ้ย ก็เว้าหยอกไปเนาะ ทุกคน ผู้ชายก็มีน้ำตาคือกันเนาะ โดย ทุกคนก็มีน้ำตา โดย แต่น้ำตามันก็มีหลายแบบเนาะ ตาแห่งความดีใจ แล้วก็น้ำตาแห่งความเสียใจ ถ้าบ่เสียใจแฮงก็บ่ไห้ ลูกผู้ชายเนาะ พี่น้องเอ้ย คือว่าทองใสน่ะ เรื่องอันเฮ็ดใบยุกย้ายเนาะ ถ้าเจ้าพร้อมแม่นบ่ พร้อม และให้เจ้าคิดได้ว่าเรื่องตัวนี้น่ะบ่แม่นว่าข่อยบังคับเด้อ โดย คือเจ้าเลือกเอง โดย บ่แม่นได้ตัวนี้ บ่เกี่ยวดอกตัวนี้ ย่านว่า เพราะว่าได้ยินมาแล้วเนาะ บ่ให้เว้า คันเจ้าคิดว่า เฮาสิย้ายมาจั่งใด เฮาก็สิย้ายมา แม่นบ่ โดย ตัดสินใจแล้ว โดย ถ้าตัดสินใจแล้ว แล้วมื้ออื่นให้เตรียมโต โดย ให้เตรียมโต มื้ออื่นนี่สิพาไปเบิ่ง โดย อย่าพาข่อยหลงทางเด้ โดยก็บ่จะ ที่ข่อยสิพาไปคือหยัง กะมีทางแม่น้อยลาวอยากให้ข่อยเฮ็ดให้เจ้าให้มันแล้ว โดย เรื่องใบยกย้ายของเจ้าแหละ โดย เพราะหยัง เจ้าสิได้ว่าเป็นคนบ้านนี้เต็มโต โดย เพื่อเพิ่นอยากใช้เจ้าเวียกบ้านการเมืองไปหั่นไปนี่แหละ เพิ่นก็สำบาย โดย เฮาขึ้นกับบ้านเพิ่นแล้วนะ และก็ข่อยอยากอธิบายให้เจ้าฟังอีกเทื่อนึง เรื่องเฮือนเนาะ โดย บ่แม่นว่ามีแต่ชื่อเฮา บ่ชื่อเมียเฮาคือบ่มี เจ้าเข้าใจบ่ว่าที่มีชื่อเจ้าน่ะ เจ้าเข้าใจบ่คือหยัง เข้าใจอยู่บ่ ที่อ่านมื้อกรรมสิทธิ์น่ะ ชื่อของเจ้าน่ะ คือมีอัน แค่ดูแล ดูแล โดย สามลูกใหญ่ ชื่อเจ้าของเฮือนเป็นแท้น่ะ แท้ คือเด็กน้อยสามคน โดย ที่เพิ่นใส่ชื่อเจ้าคือหยัง เพราะว่า เมียของเจ้าน่ะ เพิ่นบ่เชื่อใจลาว เอาเว้าตรงๆ และเพิ่นเลยให้เจ้าเป็นการดูแลจ้างเมี้ยน โดย ถ้าว่าเป็นมีชื่อเมียเจ้านำแหละ เพื่อว่าลาวบ่พอใจหยังเจ้าแหละ มันผิดไปได้ เพราะว่าเจ้าเป็นเขยมาอยู่นี้ ในว่ามีชื่อของเจ้าแล้ว เมียเจ้าอยู่นี่ก็อยู่ได้คือเก่า คันว่าลาวบ่ไป มันขึ้นอยู่กับตัวลาวเอง แม่นบ่ล่ะ เพิ่นเลยอัน ให้เจ้าอันมีรายชื่ออยู่ตรงนี้ ให้เจ้าเข้าใจเด้อ ดูแลเฉย แม่น เพื่อว่าลูกเต้าใหญ่มาเนาะ คือเจ้าเมืออยู่พุ้น คันเจ้าบ่อยากอยู่เจ้าเมือกะ อัดปากกระตูเมี้ยน คือเว้ากันนี่พ่อเฒ่าเจ้าก็ฮู้ อัดปากกระตูเมี้ยน คือว่า โอ้ เขาบ่อยากอยู่ คันเด็กน้อยเขาอยากขึ้นอยู่กับแม่ตู้เขาก็ขึ้น เนาะ มันเป็น ลาวก็มีสิทธิ์คือกัน แม่ตู้ก็ได้ ลาวก็ขึ้นอยู่ได้นำลูกนำหลานลาวหั้นแหล้ว เนาะ ถ้านางฝนลาวยังอยู่นี้ ลาวยังเป็นคนฮู้ผู้ดี ลาวก็ได้อยู่ ถ้าลาวไปบ่สร้างย่างบ่งาม คือเจ้าฮู้หั้นแหละว่าเป็นจั่งใดซะ ฮู้เบิดล่ะ มีแต่ว่า ให้ปรับปรุงเอาตัวเองแหละพอ คันอยากอยู่เนาะ เนาะ อันนี้คือแม่ก็เฮ็ดตามหน้าที่ คือผู้ใหญ่เพิ่นมอบหมายให้ เจ้าเป็นผู้ดูแลนะ โดย โดย นั่นล่ะ บ่แม่นว่าข้อยมีสิทธิ์แล้ว ข้อยสิเฮ็ดหยังก็ได้ บ่แม่น เฮาดูแลถ้าลูกเฮาใหญ่ ลูกมีชื่อ เฮาก็ควรดีใจ โดย ลูกเฮามี เฮามาอยู่นำลูกเฮาก็ได้ อันนี้นะ โดย คือข้อยนี่ โอ้ย มาเป็นชื่อลูกข้อยสามคน ข้อยก็ดีใจ ข้อยก็ได้มาอยู่นำคือเก่า โดย บ่แม่นว่า โอ้ย ให้ลูกข้อยแล้ว ข้อยบ่เมือนอนดอก บ่แม่นเฮือนข้อย บ่แม่น โดย ลูกเข้าใจอยู่ ให้ลูกก็ดีใจนำ ถ้าเป็นของลูกอะ นั่นล่ะ ถ้าลูกก็สิยังสิฮักพ่อ ให้พ่ออยู่นำก็อยู่ ใช้สิทธิ์ลูกกันแล้วเนาะ เออ อยู่ลูกนะมันบ่นั่นดอก เจ้าก็มาอยู่ได้ โดย บ่แม่นหยังดอกที่เพิ่นเฮ็ดไว้ให้นะ เจ้าก็มาอยู่ได้คือเก่าหั่นล่ะ จั่งว่าคันเจ้าตัดสินใจคือ เจ้ามาย้ายพุ้นแล้วเจ้าก็ดูแลแล้ว บ่แม่นสินอนซื่อๆ ก็ทำความสะอาดสะอ้านแล้วเฮ้ย อันนี้มาจอบยามใดมีแต่ขี้ฝุ่น ก็ปัดกวาดแหน่ เฮือนซานก็ได้เนาะ ดูแลมันแหน่ บ่แม่นว่าสิถ้าดูแลอย่างเดียว ดูแลความสะอาดทุกอย่างหั้นแหล้วเว้ย เวลาเฮาไปหันมานี่ เฮาก็ล็อกกุญแจไว้ พ่อเฒ่าตานายน่ะ เพิ่นเข้าใจเบิดแล้ว ก่อนเฮาสิมาเฮ็ดใบกรรมสิทธิ์น่ะ เฮาคุยเพิ่นหลังกล้องเบิดแหละ เจ้าก็ได้เห็นคือกันว่าเพิ่นมาเต็มอยู่นี่ ได้คุยกันเบิดแล้ว พี่น้องเอ้ย ตามนั่นแหละ แม่ก็มีแต่ว่า คันฝนบ่ตกแฮงมื้ออื่นก็สิมาแต่เช้า โดย คันเมียเจ้าสิเมือนำก็ชวนกันเมือ ซาใจก็เมือนำกัน และเมือเยี่ยมปู่เยี่ยมย่าเด้ เออ จะถามก่อนแล้วลูกก็สิเมือบ่เมือ เมือก็อยู่ที่ใจ เออ อยู่ที่ใจลาว มื้อนั้นลาวว่าลาวบ่อยากเมือ ลาวก็แล้วแต่ลาว ย่านว่าอยากเมือเยี่ยมหั้นนะ คือว่าเฮาเมือนี่ก็เนาะ ถึงเฮาสิติดต่อบ่ได้ เจ้าก็ฮู้อยู่ว่าเฮือนเจ้าอยู่ไส ฮู้ ฮู้บ่ เฮือนพ่อบ้าน ฮอดเมืองคงปึ๊บเลยคือฮู้นะ นั่นล่ะ บัดนี้เจ้าก็ต้องว่าไปหาพ่อบ้านเพิ่นบัดนี้ ในว่าหนังสือนะแม่เจ้าไปยื่นให้เพิ่นแล้วแม่นบ่ โดย ในเมื่อเจ้าไปเฮือนเพิ่นบ่เห็นเพิ่น มันก็ต้องมีคนในเฮือนเพิ่น โดย ก็ต้องโทรหาเพิ่นว่า โดย เฮามีเวียก รีบเรียกเขาสิมาให้เราเท่านั้น แม่น เฮาต้องแนวนั้น เข้าใจ ถ้าเฮาสิไปรอติดต่อแม่เจ้าได้น่ะ ข่อยพี่ได้เวียกข่อยบัดนี้ ข่อยบัดเวียกหลายบัดนี้ ไปถึงนั้นฮอดมาได้อยู่ แต่ว่าได้อยู่แล้วพ่อบ้านนั่นก็ นั่นล่ะ ก็คืออันทางพ่อเฒ่าเจ้าเนาะ พ่อเฒ่านี่แหละ พ่อเฒ่าอุ่นนี่ พ่อเฒ่าอุ่นคำนี่ ลาวก็อยากให้มา มันจั่งสำบาย แล้วว่า อันนี้เฮาก็บ่ได้บังคับได้พี่น้องเอ้ย ขึ้นอยู่กับว่าลาวอยากเฮ็ด เรื่องการเรื่องงานก็บัดมาแล้วก็สุดแล้วแต่เจ้าสิตัดสินใจเองนะ ไผบ่ห้ามได้เรื่องเฮ็ดเวียกเฮ็ดงานเนาะ โดย อยู่ในนี่มันบ่มีบ่ จั่งว่าแล่นไปเฮ็ดอยู่เซโน กะมันงานมันก็สิดีแน่นะ นี่กะมันพอได้เคยเฮ็ดแน่ มีอาชีพติดตัวนำก็ดีแน่ นี่กะ เดือนเท่าใดเพิ่นให้ฮะ เป็นแบบ ถ้าเป็นวันกะวันละแสน วันละแสน โดย แต่ถ้าว่าถ้าเฮ็ดดี เฮ็ดเป็นทุกอย่างก็คืนให้เป็น 3 ล้าน 5 หรือว่า 3 ล้าน 4 ล้านมันนี่แหละ เห็นบ่ ธรรมดาว่านะ อยู่กินเด้บัดนี้ อยู่กินนั่น กินนำเขาตอนเฮ็ดงานนั่น ถ้าวันหยุดปึ๊บ วันอาทิตย์นั่นหยุดปึ๊บนั่น หากินเอง โอ้ แต่ว่ามาบ้านได้ มาบ้านมาเบิ่งหน้าเบิ่งหยัง วันอาทิตย์ เบิ่งลูกได้ นี่หยุดทุกทิศ โดย แต่เพิ่นให้เป็นรายวัน วันละแสน โดย วันละแสน 10 วันก็ 10 แสน แต่ว่า 3 มื้อเอาเงินก็ได้ เดี๋ยวเป็นเดือนก็ได้ แล้วมีงานไปมา หรือว่าอยู่ที่แล้วเราก็อยากไปอยู่ มีงานเดือนเฮ็ด สิปลูกผักนี่ก็สิบ่พอ คือว่าหาเงินรับจ้างดอก เฮ็ดงานก็เป็นเฮ็ดงานได้ อย่าเป็นตัวบ่แม่นงานได้ เออ ตอนเมียสิไปทำอิดก็เว้าแบบนี้แหละ ก็แล้วแต่ไปก็คันอยากดีก็เฮ็ดเอานำโตเฮาเองแหละ ไผเฮ็ดให้เฮาบ่ได้ดอก เพิ่นยังเว้าความดีบ่มีขาย ไผอยากได้สร้างเอา เพิ่นยังว่า โดย แล้วแต่ เงินมันก็สำคัญ เงิน บ่มีเงินก็ตายคือกันแหล้ว บ่มีแนวสิซื้อกินเนาะ ทุกมื้อนี่ไผก็ดิ้นรนนำหาเงินแล้วซุมื้อนี้ มีเงินก็ อันนี้เทิงทุกเขาก็บ่มีเงินก็บ่มีคือเก่า แฮงๆ กันได้นะ แนวมันแหละน่ะ บัดนี้กล้าเจ้าเด้ยาวส่ำใดแล้วบัด กะยาวแล้ว กะยาวแต่นั้นแล้ว บ่แม่นมันสิพอดำแล้วบ่ ยังกะ เพียงแล้วบ่นี่ ทันฮอดดอกปานนี้ โอ้ โอ้ เพียงนี้ โอ้ เบิดเดือนนี้เนาะ โดย เบิดเดือนนี้ ก็ได้ทำงานแล้ว ได้เทื่อๆ แล้ว เทื่อต่อไปมาเฮ็ดนี่แล้วกะ บัดนี้ก็ 3 วันออกเทื่อนึง เขาให้แบบได้โลด 300,000 เท่านั้นถึงนะ แต่เอาเป็นอาทิตย์ก็ได้ เป็น 2 อาทิตย์ก็ได้ เขาว่าซี่แหละ เงินนะ เพราะมันเป็นตัว มันเป็นรายวันเนาะ โอ้ มันเป็นรายวัน แบบเฮาไปดำนาให้ได้เนาะ แต่บางรายก็อาจจะเป็นแนวงานของเป็นรายวันอยู่ดอก ก็บางทีก็บ่ออกบ่ได้ บางทีก็เนาะ นี่มันเป็นแบบว่างานนี่แบบว่าเป็นงานไหนนะ แบบปกติก็คือในบ้านแหละ เพิ่นสิไปเฮ็ดงานบ่อนนั่น เบาหนุ่มเฮ็ดงานบล็อก บล็อกบ่ มันหยังบ่เวียด บ่ว่ามีบล็อก แล้วก็มีท่อ แล้วก็มีเสา มีทุกอย่างหั้นแหล้วเฮ้ย งานนั่นพวกนี้ ถ้าว่าเสานี่เฮ็ดเป็นว่าตามคนสั่งแล้วว่า ถ้าว่าไผสั่งเสานี่ แล้วก็เฮ็ดบุกเฮ็ดเสา หั่นแหล้ว สั่ง คือพวกท่อพวกหยังนี่เพิ่นก็ต้องถอกทุกมื้อ พวกนี้มันแห้งเพิ่นก็ถอก เพราะว่า เนาะ ขายดีเด้ พวกอุปกรณ์ก่อสร้าง โดย พวกดินบล็อก บล็อกนี่ทุกมื้อ โดย คืออยู่บ้านข่อยนี่เฮ็ดบล็อกนี่เขาสิเฮ็ดเหมา พวกเฮ็ดบล็อกนี่เขาสิเฮ็ดเหมา แต่ว่าเจ้านี่บ่ได้แม่นไปเฮ็ดบล็อก เจ้า แต่ว่าบ่ว่าเขาสั่งนั่น สั่งเฮ็ดเสากับไปเฮ็ดเสา บล็อกกับเผาก่อนว่า ถ้าบ่มีเสาเฮ็ดแล้วก็เฮ็ดบล็อกว่านี่ ไปซั่นใด เห็นว่าเว้านั่น โดยเข้าใจอยู่ว่า เออ ถ้ามีเสาเฮ็ดแต่บล็อกนะ บล็อก บล็อกเฮ็ดตลอดเด้ บล็อกนะ เออ เอา คันสิไปไสมาไสก็ให้บอกแม่ตู้เด้อ โดย สิบอกเบิดทางเฒ่าแก่นั่นแหละ ไปไสก็ไป แล้ว บอกได้ บ่แม่นว่าไปลิบๆ แลบๆ ได้ โดย บอกเพิ่นแหละลูกหลาน บอกเพิ่นนำเด้อแม่ตู้ แต่ว่าไปก็สิมาอยู่ ว่าสิบอกว่ายามมันหยุดวันอาทิตย์ก็ลูกสิมาเบิ่งนาเบิ่งหยังนะ ไปซี่แหละ แล่นไปมานี่แหละ บัดฮอดมื้อดำก็มาดำนาก่อนจั่งไปใหม่ โดย แล้วนาแล้วจั่งไปบ่ โดย อ๋อ ดำนาไปก็วันอาทิตย์ก็มาคือเก่าแล้ว มาแบบมาเบิ่งนานี่แหละ แบบว่ายังมีวันหยุดเนาะ หยุดคู่อาทิตย์เนี่ยว่า หยุดทุกทิศ โดย วันหยุดก็บ่ได้เงินแน่เนาะ แต่ว่าอยากจะเฮ็ดก็ได้ แต่ว่าเขาหากินเองหมด แบบว่าบ่มีแม่บ้านเฮ็ดเด้ เขาจำๆ นะ โอ้ เพราะว่าวันหยุด วันหยุด เฮ็ดก็ได้ ก็นี่เขาก็ไล่ก็ให้เป็นแสนเก่านั่นแหละ แต่ว่าเฮ็ด แต่ว่าถ้ามันหยุดก็ แต่เขาบ่อยากมาทางบ้านได้ ว่ายัง ก็เพิ่นก็มาแล้วเยี่ยมลูก เบิ่ง ก็เลยว่า เบิ่งหน้าแน่ คิดว่าสิไปซั่นซะ โดย คือว่ามันมีแบบ มีวันหยุดมีหยังนี่นะ ก็เลยมาได้ แม่เฒ่าฮู้แล้วบ่ ถ้าได้บอกลาวตอนไปแล้ว เมียได้ฮู้อยู่บ่เมียน่ะ เมียฮู้แล้ว บอกแล้ว เมียว่าแนวใดบัดนี้ ก็ไป เออ แต่ว่าทางเมียสิไปไทย โอ้ เมียน่ะสิไปไทย โดย ผัวน่ะสิไปลาว โดย เอาเข้าไปพี่น้อง แม่เฒ่าอยู่เฮือนให้ลาวหยิบถุงถ่า บาดนี้ลูกเขยก็ไป ลูกสาวก็ไป จำสิเอาเงินบาดนี้ เออ เอาเมียน่ะบัตรออกมาคือไปฝนเนาะ โดย คือไป เอาอย่าลาวพี่น้องเอ้ย หาเงิน หาเงินหวา ก็เบิ่งกันไปแล้ว หาเงินก็ดีใจนำเนาะ กันอยู่ว่าในท่านก็มันยังก็ไทยก็ดี มันก็สิได้ง่ายอยู่ ไทยก็มันก็เป็นหมื่นเนาะ จักแล้วตัวนั้นเฮาก็จะฟ้าวเว้าไปล่วงหน้าได้ ซุมื้อนี้ ถ้าเก็บได้ล่ะ หายาก คันไปทำงานอยู่ไทยนี่พี่น้องเอ้ย ถ้าไผบ่เก็บกำอีหลีแม่นบ่ได้เด้ เพราะว่าสบุญก็เคยผ่านไปทำงานคือกัน ไปก็แต่น้อยๆ จนเฒ่าว่าซั่นซะ หาก็บ่ได้ไปหว่าง 10 ปีนี่แหม สบุญบ่ได้ไปประเทศไทยนะ ได้บ่ก็ได้อยู่ คันเฮาเก็บ ออดออมมันดีได้จั่งได้นะ เอาเก็บ ถ้าบ่เก็บก็ห่วย อด สบุญนี่ไป คือว่าทำงานนี่ ไปตลาดนี่ ไปตลาดนี่ 1,000 นี่แป๊บเดียวเบิดแล้ว แม้แต่กินนี่ ข้าวกับ น้ำปลากับพริกผงนี่ก็ยังกินมาแล้ว เพราะว่ามันสิสิ้นเดือนแหละ ต้องประหยัดเงิน ถ้าเฮาเบิก เบิก เบิกแหละ ทางบ้านแม่นบ่มีกินหยังเลย ลูกเต้า เบิกว่า อยู่เฮือน เงินเดือนปึ๊บมาเนี่ย ได้เท่าใด โดนหักเบิด มันอยู่ที่ว่า เฮาใช้จ่าย เฮาการใช้จ่ายเจ้า เรื่องนี้บ่ห้ามดอก หาเงินหาคำ โดย ครับ ไป ก็แนมว่า จักเป็นจังใดเด้เนาะ ก็เพิ่นจะไปก็เพิ่นไปเนาะ ไป ไปนะ แต่ว่าไปก็จะลืมเท่านี้ก็พอแล้ว ว่าทางลูกยังนี่ก็ติดต่อมาถึงแน่ว่า แต่ว่านี่ก็ดีใจนำดอก ท่านนี่ก็ได้คุยได้หยังกันเนาะ นั่นลูกก็สิหาเงินให้พอได้หยังซื้อโทรศัพท์แน่แล้ว ก็พอได้ติดต่อกัน พอได้ติดต่อหาเมีย อยู่สิมีโทรศัพท์ได้ใช้ครับ เฮาก็หาเงินไปสิแล้วซื้อโทรศัพท์พอได้หยัง ได้เดือนหนึ่ง ยังบ่ได้ก็ให้ได้ซะ โตอันนั้น โทรเข้าโทรออกได้หั้นนะ ยังบ่ได้โตคือหมู่ก็ได้ พอได้ทรัพย์นั่นแหละ ลูกก็จะไป ไปสิแล้วพอได้ทรัพย์ ยังว่ายัง ตอนนี้ ไปกับเจ้าก็เฮ็ดกับจักเก็บจักกำแล้ว เฮ้ย บ่แม่นว่าไปซื้อแต่ยาสูบรถ มันบ่ได้เด้ บ้านเฮาแฮงสมมุติว่าได้ซะมื้อละแสน ผัดไปกินมื้อละ 150,000 บัดนี้ ติดลบตลอดได้สิ้นเดือนออกมา อย่างน้อยเนาะ ได้แสนหนึ่ง ก็อย่างบ่ได้ก็จงไว้ซะครึ่งหนึ่ง แต่ว่าสิเอาลาวก็สิเอาก็เป็นอันพุ้นแหละ เป็นอาทิตย์ ถ้าได้มาบ้านก็วันหยุดนะ บางทีมาบ้านก็มาเยี่ยมให้ทั้งให้แม่ให้นั่นแหละ อยากมีข้าวกินเบิ่งได้นะ แบบ เพื่อสิฮอดเกี่ยวข้าวเนาะ ข้าวก็บ่มีกินไปสิ ข้าวก็ซื้อไปสิแหละ ย้อนว่าสิแหละ ได้คุยกันอยู่บ่ว่าสิไปเฮ็ดมื้อใด เฮ็ดงานน่ะ ยังทางรอทางบ่าวตามาบอกแล้วว่าลาวก็ให้ไปเบิ่งถามเบิ่งก่อนนึงอะ แต่บ่าวตาลาวบอกถึงแล้ว บอกแต่ว่าตัดใจได้ นี่ลาวว่าจะบอก ลาวบอกว่าอยากไปบัดนี้ ตัดใจได้อยากไปว่ะ อยากไปงานยังว่า ไปเฮ็ดงาน พอได้ มีเมียไปไทย เพราะยังเพิ่นนี่ก็อยากได้โทรศัพท์ไปติดต่อทางไทยยังนี่นะ คุยกันว่านะ ไปยัง ตามนั่นแหละซั่น แต่ว่าเลือกไป สิเลือกเอกสารก่อนแม่นบ่ เอกสารก่อนตอนนี้ก็ ซั่นแล้วก็ดี พออยู่นี่ก็ดีแล้ว เฮาไปไสก็บอกเขา เฮาก็อยู่ในบ้านนี่แล้วบัดนี้ หาเงินเลี้ยงลูกอยู่บ้าน โดย เมียไปไทย ผัวอยู่ หาอยู่ลาว โดย ช่วยกัน โดย เพราะหยังอะ แต่ถ้าเมียไปหาปุ๊บก็ได้ใช้หนี้ทางบ้านนี่ก็ดี เท่านี้หาเงินเลี้ยงลูกเท่านี้ก็ดีใจนะ นั่นไง เอา ปล่อยไปตามเป็นอนาคตของหมู่เจ้าอะนะ โดย พากันคิดหาเอาเอง โดย เฮ็ดจั่งใด บ่มีไผว่าสิ โอ้ย อย่าไป อย่าไป บ่ห้ามได้ โดย ห้ามแฮง แฮงนะซ้ำ ห้ามไปหาเงินบ่ได้ ถ้าไปแนวอื่นว่าจั่งใด มีแต่อัน คันบ่อยู่เนาะ คันเจ้าไปเฮ็ดเวียก เพราะว่าถ้าว่าบ่มีไผอยู่แล้ว สมมุติน้ำฝนก็บ่อยู่แม่นบ่ โดย เจ้าก็บ่อยู่แม่นบ่ โดย เจ้าก็ต้องล็อกกุญแจไว้ โดย บ่แม่นว่าสิเอาไม้ขัดสิได้ บ่เอาได้แนวนี้ โดย เพราะว่าเครื่องของที่ผู้ใหญ่เพิ่นซื้อให้ในเฮือนเป็นพัดลมอิหยังมันก็สำคัญ เด้ โดย เพิ่น แล้วก็พวก ต้องซื้อกุญแจ เพราะว่าจั่งใดเด็กน้อยเขาก็บ่ขึ้นนอนแล้ว ก็แต่เฮือนเบิดแล้ว ก็แต่เฮือนแล้วก็ล็อก แล้วก็ผู้ใดยามมาก็ช่วงวันหยุดพุ้นแหละ มาเบิ่งหน้าหยังกะ แนวนั้นแหละ คันเด็กน้อยเขาสิขึ้นนอนบ่ก็บ่ล็อก คันเพิ่นบ่ขึ้นก็คือล็อกเมี้ยน เพราะว่าผู้เฒ่า โอ้ ก็ถาม แล้วอยู่ผู้เดียว ย้านรักษาบ่ได้เด้ ต้องใส่ ก็ถามมึงแล้วว่าสินอนบ่ ทั้งแม่ทั้งลูกแล้ว ถามมึงก่อน แม่น สิยังแหละ เพราะว่าน้ำฝนลาวก็บัตรออกอะ ลาวก็ไปแล้วหั้นนะ เจ้าต้องล็อกเฮือน เพราะว่าผู้เฒ่า เอาง่ายๆ รักษาบ่ได้ ลาวไปนา ล็อกดีกว่า ลาวขึ้นนอนอยู่พี้ ล็อกไว้ เจ้ามาเลยจั่งเข้า เอาแนวนั้นเอาก็ได้เนาะ ขนาดว่าบัดยามเช้าๆ น่ะ ลูกอยู่กับเมียนอนอยู่แท้นี่ โทรศัพท์ยังเสียนี่นะ ก็งงกัน ลูกนี่งงขนาด โคตรงงเลยลูกนะ แต่บ่บอกถึงนะ เสียๆ ไปนะ ลูกว่าบ่บอกถึงไปเดี๋ยว ข้อยฮู้ว่ามันบ่ได้เสียดอกเรื่องโทรศัพท์เจ้านะ เพราะว่าเมียเจ้าหั่นแหละ ผู้เมียอยู่นำกันมันบ่แม่น ผู้ใดสิขึ้นไปเอาได้ฮะ ก็ ลูกเจ้าเขาก็บ่ดื้อดอก เอาเบิ่งเด้อ ข้อยสิลองโทรเบิ่ง เอาลองโทรเบิ่งอีกมื้อนี้ มันสิเป็นแนวใด สิโทรเบิ่งอีก มีเบอร์ก็ เออ ลองจดเบอร์เขาโทรก่อนนะ เขาโทรให้ ลูกบ่จักกันเบอร์นี่กัน จดให้ น่ะ ติดอยู่ ติดของแนวอยู่นำพลหั่น ข้อยเชื่อว่าโทรศัพท์นี่อยู่นำน้ำพล ยืมไผ คันอยู่นำคนอื่นนี่เขาเปลี่ยนแล้วเบอร์นะ เขาบ่เอาเมียนดอก คันเขาเก็บโทรศัพท์นะ เนี่ย คันว่าเจ้าซ่อนลงหม่องเมียนนี่ มันผ้าแพปก กรุณาฝากข้อความเสียงไว้ คันผ้าแพปกแม่นบ่ มันต้องเบิดแบต แม่นแล้ววะ มันอยู่นำคนแล้วมันจั่งแบตบ่เบิดนะ เดี๋ยวแบตนี่ก็ มันก็ ถ้าว่าเรื่องนี้มันก็ มัน 3 มื้อนี่แล้ว คันว่าคนบ่ได้ใช้น่ะ แบตมันต้องเบิด แบต เล่นก็ตาม มัน 3 มื้อแล้วมัน นั่นโลด แบตน่ะ เพราะว่ามันเปิดตลอด จดเมียนในเบอร์ตัวนี้ แล้วบ่อยากให้คนอื่นโทรยามมื้อแลง ยามมื้อว่าง เอา เจ้าก็ไปหามิกมาแหละ เอาแล้วจั่งจดดอก เอาพี่น้องเนาะ ให้ทองใสว่าเลือกว่าสิเฮ็ดตัวนี้ก่อนแม่นบ่ โดย ตัวนี้ก่อน เดี๋ยวจั่งใดก็ผู้ใหญ่เพิ่นเบิ่งคลิปเนาะ จั่งใดก็ทองใสว่าสิไปเฮ็ดงานหั้นแหละ เอาไปก็ไป เฮาก็บ่ได้ว่าหยัง แต่ว่าต้องเลือกตัวนี้ก่อน เลือกตัวนี้ก่อน โดย พี่น้องเอ้ย สำหรับคลิปนี้ก็ สำหรับคลิปนี้เฮาสิขอจบก่อนพี่น้อง จั่งใดก็พ้อกันในคลิปหน้าพุ้นล่ะเด้อ สำบายดี โดย สบายดีนะ